餐、班、掛、拖、過年、新年、游泳、跑步、踢、足球、籃球、網球、棒球、比賽、開始、騎、腳踏車、自行車、上網、網路、網站、報紙、次、電影院、步、場、音樂、票、活動、故事、聊天、有時候、平常、總是、已經、後來、個、變、才、客人、客氣、不客氣、不好意思、為、麻煩、禮物、歡迎、寄、街、郵局。